인공지능 스마트 버스가 이제 곧 완성됩니다. 안녕! 나 고구버스 고든! 어린이 친구들을 지키는 게 내 입부지! 이 고든 배지만 달면 모든 걸 해결할 수 있어! 오늘부터 나 고든이 우리 어린이 친구들과 함께 할 거야! 코코, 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 코코 우리 함께 떠나봐요 신비로운 꿈의 세계로 멋진 고든이 함께해요 고고고스 고든, 도와줘요! 용감하게 부를 거예요 소방대장 나쁜 사람 혼내줘요 석양경찰 바다에서도 하늘에서도 아플 때도 언제나 고고버스 우리 친구 용감하고 정의로운 고고버스 고든 대장 우릴 지켜줘요 항상 함께해요 고고고고 뿌 뿌 뿌 뿌 뿌 합창공연 세라 선생님 안녕하세요 얘들아 모두 안녕 세라 선생님 고든도 우리 합창공연을 보러 오고 싶대요 잘됐구나 그럼 다들 힘내서 열심히 합창공연을 준비해보자 귀여운 귀여운 친구들과 노래해 귀여운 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 친구들 노래해 그 귀여운 친구들과 노래해 나뭇가지 위에서 새들이 노래해 랄라 어? 급할 거 없어 해리나 괜찮아 다시 자신 있게 불러보자 랄라 베리라 그럼 내가 도와줄게 목이 아프거나 하진 않니? 고든 사실 나 이럴 땐 뭘로 변신해야 되지? 닥터고든! 와 닥터고든이다! 고든 무슨 소리가 들리니? 심장이 엄청 빨리 뛰고 있어요 세라 선생님! 제 생각엔 긴장해서 노래를 못 부르는 것 같아요 뿡뿡! 어 그럼 어떻게 해야 좋을까? 이제 알았어! 혜린이가 긴장하는 이유는 모두가 혜린을 쳐다봐줘야! 사실 나도 좀 긴장돼! 그래서 관중들을 나무라고 생각해! 그럼 긴장 안 될걸? 좋은 생각이야 하랑아! 나 좋은 아이디어가 떠올랐어 뿡뿡! 얘들아 준비됐지? 이제 신나게 노래해보자! 나은, 나는, 나는 할 수 있어! 아아! 귀여운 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 친구들 귀여운 귀여운 친구들 귀여운 귀여운 친구들과 노래해 귀여운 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 친구들 모두 함께 숲으로 와 신나게 노래하자 나뭇가지 위에서 새구리 노래해 높고 높은 나무 밑 푸르른 새싹들 퍼지는 꽃 향기에 기분이 좋아요 강초 골짝 춤을 춰봐요 아무도 피곤해 미끄럽게 자고 숲속에 친구들과 인사해 숨바추를 하고 혼자 혼자 뛰고 친구들과 함께라면 참 즐거워 귀여운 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 친구들 귀여운 귀여운 친구들과 노래해 귀여운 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 친구들 모두 함께 숲으로 와 신나게 노래하자 우리 친구들 합장 공연처럼 많은 사람들 앞에서 무언가를 해야 할 때 많이 떨리죠? 그럴 땐 이렇게 우리 친구들 합장 공연처럼 많은 사람들 앞에서 무언가를 해야 할 때 많이 떨리죠? 숨을 크게 들이마시고 호우 뱉어요 숨을 크게 들이마시고 호우 뱉어요 할 수 있어라고 자기를 응원해주고 마음을 편하게 해주는 생각을 해봐요 자신을 믿고 긴장하지 말자고 뽕뽕 오늘 이야기는 여기까지 그럼 안녕 또 만나요 또 만나요 또 만나요 또 만나요 고고버스 코든 함께해 귀여운 친구들 안전하고 용감하게 출동해요 친구들을 도와주죠 뽕뽁뽕뽑뽑뽑뽑뽑뽑 소방대장 어쩌나 뽕뽁뽑뽑뽑 택강 역사 함께해 뽕뽁뽑뽑뽑뽑 마친구들 내 친구 고고고고고고고고고고고고 출동해요 고고고고고고고고고고고고 고등대장 친구들이 함께하는 모험은 굳이 지켜줘요 고고! 고고고고고고고